말랑이 쇼핑하기. 나 말랑이 천국 찾았어요. 여기 스퀴시 종류도 많고 슬라임 종류도 많아요. 유명한 버터 스퀴시, 내 사랑 왁부볼까지 종류가 엄청 다양해요. 대왕도 있어. 처음 보는 슬랑이도 있었는데 궁금하시면 꼭 와보세요. 만두 슬랑이, 야광 찹쌀볼 등등 쫀득한 반려 말랑이 데려가기 딱 좋음. 저희는 거지라서 말랑이 100일 1등의 주인공만 데려왔어요. 방구 초코빵 슬랑이 추천. 여러분도 행궁동 가시면 꼭 방문해 보세요. 안녕히.